ފުރިހަމަވާނެ އިރާދަކުރެއްވިޔާ. ވަރަށް ހިތްފަސޭހަ، ވަރަށް ރީތި. މާލެން ވެސް އަދި މިތާ ކައިރި ރަށްރަށުން ވެސް އައިސް މީހުން މަޑުކޮށްލާ ހިތްވާ ކަހަލަ ތަނަކަށް ހެދޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. އޭ ރާއްޖޭގެ ރަށްތައް، ރާއްޖޭގެ ރަށްތައް، ފެހިކޮށްލަމާތޯ، ފެހިކޮށްލަމާތޯ. ދޮންވެލި މި ތުނޑިތައް، ދޮންވެލި މި ތުނޑިތައް، ހުދުކޮށްލަމާތޯ. މި ހިޔާލު އައިސް މި އިނދެ ގޮތަކީ މި ހިސާބުގަނޑުން މި ފެންނަ މީހުން ސަފާރީ އެއްޗިއްސަށް ދާންށާ، ރިސޯޓްތަކަށް ދާންށާ، ތަންތަނަށް ދާން އަންނަ މީހުންނަށް އަދި މި އޭރިއާ ހާއްސަކޮށް އަޅުގަނޑުމެންގެ އައުޓްލެޓަށް ވެސް ޒިޔާރަތްކުރާ މީހުން އިށީނދެލާނެ ގޮތެއް ހޯދާދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން ބެންޗުތަކެއް ޖަހަން ހިޔާލު ކުރި. ފުރަތަމަ ހިޔާލު ކުރަމުން އައިސް ހިތަށް އެރީ ވަރަށް ބޮޑަށް މި އެންވަޔަރަމެންޓާ ބޮޑަށް ގުޅޭނީ ދޯނި ކަހަލަ އެއްޗިހި ނޫނިޔާ ޖޯލި މި ކަހަލަ އެއްޗެއް. ދެން ގިނަ ރައްޓެހިންނާ މީހުންގެ ހިޔާލުތަކުން އެނގުނީ މި ދޯނި ކޮންސެޕްޓަކީ މި ވަރަށް ރަނގަޅުވާނެ ކަމަށް، ވަރަށް މި ސަރަހައްދާ ގުޅޭނެ ކަމަށް، ގެސްޓުން ވެސް އަންނަ އޭރިއާއަކަށް ވާތީވެ. މި ހުޅުމާލެ ސިޓީއަކީ މި ވަރަށް ހިތްގައިމު، ވަރަށް ހިތްފަސޭހަ ރީތި ސިޓީއެއް. މި ރީތި ސިޓީ ރީތިކަންމަތީ ދެމެހެއްޓުމަށް މިތަން ރަނގަޅަށް ބެލެހެއްޓުމަށް އެންމެންގެ، އަޅުގަނޑުމެން ވިޔަފާރިވެރިންނާ މިތާ ދިރިއުޅޭ ހުރިހާ އެންމެންގެ ވެސް ވަރަށް ބޮޑު ޒިންމާއެއް މި. މަސައްކަތްތަކެއް ކޮށްގެން ވާނެ. އެގޮތުން އަޅުގަނޑުމެން ކުރި މަސައްކަތެއް މި އަޅުގަނޑުމެން އަމިއްލަ ހަރަދުގަ އަމިއްލައަކަށް ޒިންމާ ނަގައިގެން. އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން އެޗްޑީސީގެ ފަރާތުން މި މަސައްކަތް ކުރިއަށްދިޔައިރު ލިބުނު އެއްބާރުލުން. އެއީ ވަރަށް ބޮޑު އެއްބާރުލުމެއް. ބޭފުޅުންގެ އެއްބާރުލުމާ އެއްކޮށް މި ކަހަލަ ކަންތައްތައް އަމިއްލަ ވިޔަފާރިވެރިންނަށް ކުރިއަށް ގެންދެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ.